閣來，這个雲林的斗六市公所，為著欲來迎接著過年，佇太平老街掛3000个親子彩畫鼓仔燈，予這个老街真有過年味。但是這个鼓仔燈五花雜色，有紅的、有黃的、有青，懸懸掛佇咧路口。結果這个開車、騎車的駕駛經過，攏已經看袂清楚青紅燈佇佗位，已經影響著交通安全囉。彩色鼓仔燈規大片，予雲林斗六市的太平老街充滿著過年的氣氛。為著迎接過年，市公所佇老街佮街路十字路口，攏掛真濟鼓仔燈，有紅的、黃的、藍色佮青色的，看過真媠。不過騎車的、駛車經過駕駛，敢若看著這个鼓仔燈，煞揣無青紅燈。真歹看啦，好像不好分辨，對不對？對啊，對啊。就看不到啊。會不會造成你混亂？會，會以為那裡沒有紅綠燈這樣。青紅燈予規排彩色的鼓仔燈擋牢咧，青燈時會當作是青色的鼓仔燈，紅燈時會當作是紅色的鼓仔燈，民眾按呢看袂清楚，更加影響著交通安全。我們已經調整燈籠的那個數量，已經把那個紅綠燈那個的前後排的燈籠把它給拆了，然後讓那個紅綠燈能讓民眾看得到。市公所人員解釋講，當初設計時無考慮著講青紅燈會去擋著，已經派人去拆部分的鼓仔燈，避免民眾看袂清楚青紅燈出車禍。